గుడ్ మార్నింగ్ అండి. ఈరోజు టాపిక్ వచ్చేసి బనానా క్లిప్స్ మరియు వైరింగ్ అండి. ఈరోజు టాపిక్ మేము యూజ్ చేసిన వైరింగ్ ఏది, ప్లస్ మేము వాడిన బనానా సాకెట్స్ ఏంటివి అనేది ఈరోజు వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. నేనైతే టెక్నీషియన్ కాదండి, కాకపోతే మేము యూజ్ చేసిన మెటీరియల్ ఏదైతే ఉందో, మేము ఎలా ఎక్స్పీరియన్స్ పొందామో అంతవరకే మేము చెప్పగలుగుతాం, కానీ పూర్తి టెక్నీషియన్ అయితే కాదు నేను. ఈరోజు మేము వాడిన బనానా సాకెట్స్ వచ్చి ఇవే అండి. ఇది గోల్డ్ కోటెడ్ అండి. ఇది రెడ్కి వచ్చేసి ఇట్లా రెడ్ స్టిక్కర్ ఇచ్చాడు, బ్లాక్ వచ్చేసి బ్లాక్ స్టిక్కర్ ఇచ్చాడు. ఇది 12 జతలు వచ్చేసి 12 పేర్స్ వచ్చేసి 6000 పడ్డాయండి. ఇది మేడ్ ఇన్ యూఎస్ఏ, ఇవి బ్రాండ్ పక్కా గోల్డ్ కోటెడ్. ఇవి ఈజీ అండి, మెథడ్ కూడా ఈజీ. ఇది ఓపెన్ చేయడము, దీనిలో వైర్ ఇన్సర్ట్ చేసేయడము, మళ్ళీ క్లోజ్ చేసేయడం అనమాట. ఈజీ ప్రాసెస్ ఇది. 12 పేర్స్ వచ్చేసి 5900 6000 పడ్డాయండి. ఇవి తర్వాత మాకు తగ్గాయని చెప్పేసి మరి ఇంత కాస్ట్ ఎందుకు లేని చెప్పేసి ఇవి తెప్పించాము. నెక్స్ట్ ఇవి పేరు వచ్చేసి 250 పడ్డాయండి. ఇవి ఈచ్ పేరు 250 పడ్డాయి. బ్లాక్ అయితే ఇట్లా బ్లాక్ ఇచ్చాడు, రెడ్ అయితే ఇలా రెడ్ ఇచ్చాడు అనమాట, ఈజీగా మనం గెస్ చేయడానికి. ఇవి బాగున్నాయి, ఇవి చాలా కాస్ట్ పడ్డాయండి. ఇది కొద్దిగా ప్రీమియం మోడల్. ఇవి క్వాలిటీ అలా ఉంటుంది, ఇది వెయిట్ కూడా ఎక్కువ ఉంటుందండి. ఈ సాకెట్ వెయిట్ కూడా చాలా ఎక్కువ ఉంది అనమాట. క్వాలిటీ ప్రీమియం మోడల్, ఇది ప్రీమియం క్వాలిటీ. ప్రైస్ కూడా అలాగనే ఉంది, మేడ్ ఇన్ యూఎస్ఏ. ఇది మేము ఆర్డర్ పెట్టిన 20 డేస్కి వచ్చిందండి. ఇది ఈ ఐటము 12 వచ్చాయి అనమాట బాక్స్కి. 12 పేర్స్ వచ్చాయి, 6000 పడింది. ఇవి వచ్చేసి 2 వస్తాయండి. ఇవి ఒక పేరు వస్తాయి అన్నమాట. పేరు వచ్చేసి 450 ఎంత పడింది. ఇది అమెజాన్లో కూడా దొరుకుతాయి. ఇవి సరిపోతాయండి, అంత కాస్ట్లీ ఏం అవసరం లేదు. ఇవైతే ఓకే, సరిపోతాయి. ఇవి మీరు కొనాలనుకున్న వాళ్ళు నేను డిస్క్రిప్షన్లో పెడతాను, ఒకసారి లింక్ చూడండి. ఇవైతే ఓకే, నో ప్రాబ్లం. ఇది మా 13 ఛానల్ యాంప్లిఫైర్ అండి. ఇది ఏబీ రిసీవర్ నుంచి మేము సిగ్నల్స్ తీసుకున్నాము. 13 ఛానల్ సిగ్నల్స్ ఇవి. లెఫ్ట్ రైటు, ఫ్రంట్ లెఫ్ట్ రైట్, సెంటరు లెఫ్ట్ రైట్, సరౌండింగ్ బ్యాక్, అట్మాస్ అన్నీ వేయండి సిగ్నల్స్. మొత్తం టోటల్ సిగ్నల్స్. దీనిలో సబ్బూఫర్ లేదండి, ఓన్లీ ఛానల్ సిగ్నల్స్ మట్టుకే. ఇవి ఆర్సీఏ కేబుల్స్. ఇలా వెళ్ళేసి దీని నుంచి ఇట్లా అక్కడ హోల్ ఉందండి, దాని నుంచి అట్లా ఏవి రిసీవర్ కనెక్ట్ చేసేసాము. సింపుల్ మెథడ్. ఒక 1 మీటరు, దాదాపుగా 1 మీటర్ వైర్ అండి. ఇది అంటే 3.5 అడుగు ఉంటుంది దాదాపుగా. లేదండి, సారీ, ఇది ఇంచుమించుగా 5 ఫీట్ ఏమో కేబుల్ తీసుకున్నాము. కొద్దిగా ఫ్రీగా ఉండాలనేసి ఆర్సీఏ కేబుల్ అన్నీ 5 ఫీట్ తీసుకున్నాము. ఇవి అమెజాన్ అండి, అమెజాన్ ఆర్సీఏ కేబుల్స్ ఇవి. వీటికి ఈ విధంగా మనము ఆన్లైన్లో దొరుకుతాయి ట్యాగ్స్. ఈ విధంగా నేమ్స్ రాసుకున్నామండి, కన్ఫ్యూజ్ లేకుండా. రేపు ఎప్పుడైనా రిపేర్కి వచ్చినా కూడా దీన్ని ఓపెన్ చేసా కూడా మనము ఈ విధంగా మనము ఇట్లా ట్యాగ్స్ వేసేసుకొని దీని మీద మనం మార్కర్తో రాసుకున్నామంటే ఈజీ ప్రాసెస్ అనమాట. ఆ స్టిక్కర్స్ అవి నిలబడవు. ఇవైతే పర్మనెంట్, మనం తుడిచినా కూడా వెళ్ళిపోవు అనమాట. ఈ ట్యాగ్స్ ఆన్లైన్లో దొరుకుతాయండి, అమెజాన్లో కొట్టారంటే దొరుకుతాయి. ఇవి బాగుంటుంది, నీట్గా ఉంటుంది, వర్క్ బాగుంటుంది. ఐదో విధంగా దీనికి అక్కడక్కడ ట్యాగ్స్ వేసాము, లేదంటే చిక్కుపడిపోతుంది, ప్రాబ్లం అవుతుంది అనేసి ట్యాగ్స్ వేసాము. ఇవన్నీ వీటి మీద కూడా మేము ఇక్కడ రాసుకున్నామండి. ఫ్రంట్ హైట్స్ ఈ విధంగా. వీడు కంపెనీ వాడు మాకు ఏవి రిసీవర్ ఇవి ఇచ్చాడు, కానీ ఇవి నిలబడవండి పేపర్. ఇవి ఊడిపోతాయి, గమ్పోతుంది. ఇవి అయితే పర్మనెంట్, ఎన్ని సంవత్సరాలైనా అలాగే ఉంటుంది లైఫ్. ఇది ఇట్లా మనం నేమ్స్ రాసుకున్నామని ఈజీ మెథడ్ అనమాట. ఇవి ఎక్కడా మనం చూసింది కాదండి, నా ఎక్స్పీరియన్స్ నేను చెప్తున్నాను. ఎక్కడ కాపీ కొట్టింది అయితే కాదు. ఆలోచించుకొని మేము ఆన్లైన్లో పర్చేజ్ చేసి పెట్టుకున్నాము. ఇవి కూడా దొరుకుతాయండి, ఇట్లా కూడా మనకు
టేపు అవన్నీ వేస్తే ఆ గమ్ అంటుకొని మనకు కొద్దిగా చిరాకు అనిపిస్తుంది, వైర్ అంతా జిడ్డు జిడ్డుగా ఉంటుంది. ఇవైతే కొద్దిగా మనం రిమూవ్ చేసుకోవచ్చు. వీటిని స్టిక్కర్స్ టైప్ అనమాట. ఇవి కూడా ఇట్లా రిమూవ్ చేసేసుకోవచ్చు. మళ్ళీ మనం టైట్గా పెట్టుకొని అట్లా పెట్టేసామంటే సరిపోతుంది. ఎక్స్ట్రా వైరు మనం ఈ మాదిరిగా బంద్ చేసాం. ఇంకొక 1 మీటర్ ఉంటుందండి వైర్ ఎక్స్ట్రాగా. మేము వాడినట్టండి హ్యావెల్స్ కంపెనీ అండి, 1.0 హ్యావెల్స్ కంపెనీ. గోల్డ్ మెడల్లో కూడా వాడచ్చు మీరు. 180 వైర్ అంటారు దీన్ని, 1.0. చాలామంది యూట్యూబ్లో మేము చూశానండి, స్పీకర్ వైర్సే వాడాలి, అది ఆక్సిజన్ ఫ్రీ అంటారు, లోపల కాపర్ బాగా ఉంటుంది గేజ్ అంటారు, 14 గేజ్, 12 గేజ్, 10 గేజ్ అన్నీ చెప్తూ ఉంటారు. అవన్నీ అవసరం లేదండి. యాక్చువల్గా థియేటర్లలో వాడేటి కూడా ఈ వైర్లే వాడతారు ఎక్కువగా. థియేటర్లో లాంగ్ డిస్టెన్స్ ఎక్కువ ఉంటాయి. పెద్ద పెద్ద థియేటర్లలో అట్లా బ్రాండెడ్స్ వాడినారంటే ఒక బాక్సే దాదాపుగా ఒక 6,000-7,000 అవుతుంది. దాంట్లో ఉండేదంతా 100 ఫీట్ కూడా ఉండదండి, కాస్ట్ ఎక్కువ అవుతాయి. ఇది మీకు బాక్స్ వచ్చేసి 500 ఫీట్ ఉంటుంది, 650-700 రూపీస్ బాక్స్. మాకు గట్టిగా అంటే ఒక 4-5 బాక్సులు ఒక 4,000 రూపాయలు, 3,500 రూపాయలకి మా యొక్క సెటప్ వైరింగ్ అంతా కంప్లీట్ చేసాం. కాబట్టి ఇవి సరిపోతాయండి. మేము 5 ఏళ్ళ నుంచి గత 2018 నుంచి వాడుతున్నాము. ముందు 5.1 అసెంబ్లీకి వాడేవాళ్ళము. ఏమీ ఇష్యూస్ లేవు. సిగ్నల్స్ బ్రేక్ కావడం కానీ, క్లారిటీ మిస్ కావడం కానీ, ఆడియోలో ఏదన్నా డిస్టర్బెన్స్ రావడం కానీ ఎటువంటి ఇష్యూస్ అయితే లేవు. ఇవైతే లైఫ్ బాగుంటుంది, ఈజీగా ఉంటుంది, ప్రాబ్లం ఏమి ఉండదు. కొద్దిగా గేజ్ ఉండేది తీసుకోండి, బ్రాండెడే తీసుకోండి, హ్యావెల్స్ అలాగా. దానిలో గేజ్ లోపల లీడ్స్ ఎక్కువ ఉండేది తీసుకోండి, బాగుంటాయి. నెక్స్ట్ వచ్చేసి మీరు అన్నట్టుగా ఆ స్పీకర్ వైర్స్ వైట్ కలర్ వస్తాయి, డిష్ వైర్ మార్గం ఇంతలాగా ఉంటాయి. అవి ఏమవుతాయంటే మీకు బెండ్ కావు, చాలా వెనకాల బల్గి చాలా హెవీగా ఉంటాయి చూడడానికి. అవి బెండ్ కావు, మనం కట్టుకోవాలన్న ప్లేస్ ఎక్కువ ఆక్యుపై చేస్తుంది. అవి బ్రాండెడ్ కాకపోతే మేము చేసుకునే సెటప్కి ఒకవేళ బ్రాండెడ్ కేబుల్స్ వాడినామంటే దాదాపుగా ఒక 50,000 రూపాయలు 70,000 రూపాయలు వైరింగే అవుతుందండి. ఎందుకంటే మాకుండేది ఏవి రిసోర్ ఇక్కడ, అటుపక్క సబ్బూఫర్స్ ఉన్నాయి, ఇటుపక్క ఇవన్నీ ఉన్నాయి, సీలింగ్స్ ఉన్నాయి, ఇవన్నీ సరౌండింగ్. ఇట్లా ఆ స్టెప్స్ కింద ఒకటి ఉంది బాక్స్, సబ్బూఫర్ బాక్స్. ఇవన్నీ ఇట్లా రౌండ్ తిరుక్కొని మాకు ఇక్కడికి రావాలి అంటే చాలా మీటర్స్ పడుతుంది, కాస్ట్ ఎక్కువ అవుతుంది. బాగుంటుంది అది కూడా కంపెనీ వైరు. అంత బడ్జెట్ అయితే అనవసరం అండి, వేస్ట్ నాకు తెలిసినంత వరకు. ఇవి సరిపోతాయి, ఏమీ ప్రాబ్లం ఉండదు, ఇష్యూస్ ఉండవు. మీరు ఇలా బనానా వెనకాల క్లిప్స్ పెట్టించుకున్నారంటే రస్ట్ పట్టడం కానీ, లేదంటే ఏదైనా సిగ్నల్ బ్రేక్ కావడం కానీ, ఊడిపోవడం కానీ అలాంటి ఏం ప్రాబ్లం ఉండదు. అలా కాకుండా మీరు ఇట్లా పిన్ టైప్ పెట్టినారంటే క్లిప్స్ టైపు, అవి సరిగా ఉండవు. మనం ఎప్పుడైనా తీసేటప్పుడు ఊడిపోతాయి, ఏది ఊడిపోయిందో మనకు ఐడియా రాదు, ప్రాబ్లం అయితే. ఇవి సింపుల్ ప్లగ్ అండ్ ప్లే అనమాట, ఈజీగా ఉంటుంది, మెథడు నీట్గా ఉంటుంది. ఇదండి మా బ్యాక్ సైడ్ వచ్చేసి ఇట్లా నీట్గా మేము చేసుకున్నాం, గందరగోళం లేకుండా నీట్గా చక్కగా చేసుకున్నాం బ్యాక్ సైడు. నెక్స్ట్ వచ్చేసి ఇది మా అట్మా సబ్బూఫరు, అలాగే విధంగా సోఫా సెట్ కింద ఉండేది సెంటర్ ఛానల్ సబ్బూఫర్ అండి. ఇది కూడా సేమ్ యాజ్ ఇట్ ఈస్ బనానా క్లిప్స్. ఇవి కూడా అదే 1.5 వైర్ అండి. ఇలా వచ్చిందండి మాకు ఏవి రిసీవర్ నుంచి ఇలా కింద నుంచి ఇలా వచ్చింది మాకు. నీట్గా స్ప్రింగ్ పైప్ వేసాము. ఇట్లా కెర్క్ లేబుల్స్ వచ్చేసి దీనికి ఇచ్చేసాం. అక్కడ వచ్చేసి ఆర్సీ కేబుల్స్ ఉన్నాయండి, చూసే ఉంటారు. ఆర్సీ కేబుల్స్ అని అటుపక్క ఉన్నాయన్నమాట. దీనికి సింగిల్ ఫ్యాన్ వాడాము, డ్యూయల్ ఫ్యాన్ ఏం అవసరం లేదు, ఎక్కువ ఏం లేదు కాబట్టి లోడు. దీనికి వచ్చేసి డ్యూయల్ ఫ్యాన్, 2 ఫ్యాన్స్ యూజ్ చేసాం దీనికి. అదేవిధంగా మేము వైరింగ్ వచ్చేసి ఈ మధ్య కాలంలోనే మేము ఇదంతా 5-6 months బ్యాకే మేము ఈ అరేంజ్మెంట్ చేసుకున్నాము. ముందు 5.1 ఉండేదండి. ఆ 5.1 మాకు ఆల్రెడీ వైరింగ్ ఉంది, కానీ ఆ వైరింగ్ అయితే మేము యూజ్ చేయలేదు. ఇవి మేము ఈ పెయింట్ వర్క్, ఈ కబోర్డు, ఈ కొత్తదండి మాకు షోకేస్, టీవీ షోకేస్ అనేది కొత్తది ఇది. ఇవన్నీ మేము రెడీ చేసుకున్న తర్వాత ఇవంతా మేము ఈ స్పీకర్స్కి వైరింగు, ఈ సబ్బూఫర్ వైరింగు ఇవన్నీ మేము లాగాము. ఒక 2 daysలో ఇదంతా మేము వైరింగ్ లాగేసుకున్నామండి. ఎక్కడే కానీ మీకు వైర్లు కనపడవు, మీరు గమనించారంటే ఏవి రిసీవర్కి రావాలి మొత్తం.
ఇక్కడ నుంచి వైరింగ్ అంతా ఇలా తీసుకున్నాం అనమాట. అదేవిధంగా ఈ సబ్బూఫర్కి వైరింగ్ ఇవన్నీ వచ్చేసి ఇక్కడికి రావాలి అంటే ఎక్కడ మీకు పైపులు కానీ మీరు అబ్జర్వ్ చేసి ఉంటారు, మీరు పైప్స్ కానీ వైర్లు ఎక్కడే కానీ మీకు కనపడడం ఏమి ఉండదు. ఇదైతే ఫ్లాట్ పైప్ కాదండి, ఇది ఎల్ఈడి బల్బ్. ఇది మీరు సబ్బూఫర్ వైరింగ్ కూడా మీరు గమనించి ఉంటారు, ఎక్కడ వైర్ కనపడదు మీకు. ఆ స్పీకర్ వైర్ కూడా మీకు కనపడదు. ఎవరైనా చూస్తే బ్లూటూత్ స్పీకర్ అన్నట్టు ఉంటుంది. ఇది కూడా మీరు అబ్జర్వ్ చేస్తారు. ఆ పైన వైర్ వెళ్ళింది చూడండి, స్ప్రింగ్ పైపు. లుక్ వైజ్గా మనము కొనుక్కోవడం కాదండి, సెటప్ కూడా నీట్గా ఉంటేనే దాని అపీరెన్స్ బాగుంటుంది. ఎక్కడ వైర్లు మీరు అబ్జర్వ్ చేస్తే కూడా ఏవీ రిసీవర్ కింద కూడా మీకు వైర్లు ఎక్కడ కనపడవు, ఎక్కడే కానీ వైరింగ్ లేదు మీకు బయటికి. ఇక్కడ దీని వైరింగ్ కావచ్చు, మాకు సబ్బూఫర్ ఇక్కడ ఉంది, ఇక్కడి నుంచి అక్కడికి వెళ్ళాలి, ఎక్కడ వైరింగ్ మీకు కనపడదు. దీనికి కూడా మీరు వైరింగ్ ఎక్కడ కనపడదు మీకు, అబ్జర్వ్ చేస్తారండి. ఇది ఎల్ఈడి అండి, ఇది ఎల్ఈడి. దీని సైడ్ పై ఇక్కడి నుంచి వెళ్ళింది చూడండి వైరింగ్, వెళ్ళి ఆ చివర్లో కనపడకుండా ఒకటి పెట్టాము, దానిలోంచి సీలింగ్. దీని వైరింగ్ వచ్చేసి ఇలా వెళ్ళిందండి. దీనికి అట్మా సబ్బూఫర్ వైరింగ్ కూడా మీకు సీలింగ్లోకి వెళ్ళిపోయింది. ఈ సీలింగ్లో ఉన్నట్టు కూడా అన్ని సీలింగ్లోంచి లాగామండి. ఇవన్నీ తీసుకొచ్చేసి దీనికి రావాలంటే ఇక్కడెక్కడ మీరు అబ్జర్వ్ చేస్తారంటే ఎక్కడా మీకు లేదు. పైప్ కనెక్షను బయటకు ఉంటుంది కదా మామూలుగా, అట్లా ఏం లేదు. ఇవన్నీ తీసుకెళ్ళి మేము ఇలా స్టోర్ రూమ్లో బ్యాక్ సైడ్ స్టోర్ రూమ్ ఉందండి మాకు, స్టోర్ రూమ్లోకి తీసుకున్నాము. స్టోర్ రూమ్లో నుంచి అట్లా కిందికి వచ్చిందండి, పైపులలోంచి వైర్లు కిందికి వచ్చేసి ఇక్కడ మేము హోల్ పెట్టేసేసి ఆ స్పీకర్ వైర్స్ అన్ని ఇట్లా తీసుకున్నాం అనమాట. తీసుకునేసి కొద్దిగా ఎక్స్ట్రానే వదిలామండి మేము, కనీసం అంటే ఒక 2 మీటర్లు, ఒక 7 అడుగులు ఎక్స్ట్రా వైర్లు బయటకు తీసుకున్నాము. తీసుకుని ఎక్కడికి కావాలో అక్కడికి మేము జాయింట్ చేసేసుకున్నాము. ఇంకా ఆర్సీఏ కేబుల్స్, ఏవి రిసీవర్ నుంచి ఆర్సీఏ కేబుల్స్ ఇలా తీసుకున్నాము. మొత్తం టోటల్ వైరింగ్ అంతా స్టోర్ రూమ్లోంచి వచ్చింది అండి మాకు ఇక్కడికి. ప్రతి స్పీకర్కి బనానా క్లిప్స్ అండి, వీటి కూడా బనానా క్లిప్స్ ఇచ్చేసాము. మామూలుగా అయితే డైరెక్ట్ ఇచ్చేస్తారు, కానీ ఇది కొద్దిగా బాగుంటుంది, వర్క్ నీట్గా ఉంటుంది, మనకు సాటిస్ఫై ఉంటుంది. ఎక్కడ మేము కాంప్రమైజ్ కాకుండా అనవసరంగా పెట్టుబడి పెట్టకుండా మనకు ఎంత కావాలో అంతేగా చేయించుకున్నామండి. ఈజీ అనమాట ఇది తీయడము, మనం జరుపుకోవడం, ఏదైనా క్లీనింగ్ చేసుకోవాలని ఈజీగా ఉంటుంది. బనానా క్లిప్స్ ఇవి. ఇదండి మా వైరింగ్ బ్యాక్ సైడు. ఎక్కడ వైర్లు కనపడవండి, మీరు నీట్గా ఇవి మేము చేయించుకున్నాము. అదే పనిగా షోకేస్ చేసేటప్పుడే కొద్దిగా ఎక్స్ట్రా హోల్స్ పెట్టించుకున్నాము వీటికి. ఇంకా ఈ క్యాబిన్ నుంచి ఈ క్యాబిన్ కూడా సెంటర్లో హోల్ పెట్టించుకున్నాము. నెక్స్ట్ వచ్చేసండి ఈ 2 యాంప్లిఫైర్లకు సపరేట్ సాకెట్ బాక్స్ అండి. ఇది ఈ 2 యాంప్లిఫైర్లకు సపరేట్ అండి సాకెట్ బాక్స్. అది 320 వైర్, అది సపరేట్ 2 కంట్రోలర్స్ దానికి. అదేవిధంగా ఏబీ రిసీవర్కి, అమెజాన్ ఫైర్ స్టిక్కి ఇవి సపరేట్ అండి. ఇది అదేవిధంగా సబ్బూఫర్ యాంప్లిఫైర్కి, ఏబీ రిసీవర్ పైన ఉండే ఫ్యాన్స్కి సపరేట్ సాకెట్ ఇది. వీటన్నిటికి కలిపి మెయిన్ స్విచ్ ఇదండి, 20 amps స్విచ్ ఇది. ఇది మాకు మీటర్ నుంచి సపరేట్ వచ్చింది. ఇది ఒక్కటి ఆన్ చేసామంటే మొత్తం మ్యూజికల్ సిస్టమ్ అంతా ఆన్ అవుతుంది, టోటల్ ఆన్ అవుతుందండి. ఇది ఒకటి ఆఫ్ చేసేసామంటే మ్యూజికల్ సిస్టమ్ మొత్తం ఆఫ్ అవుతుంది. టీవీకి సపరేట్ అండి ఇది. టీవీకి సపరేట్గా స్టెబ్లర్ ఇచ్చాము. ఈ యొక్క స్విచ్ మీదే ఈ యాంప్లిఫైర్స్ అన్నీ ఓపెన్ అవుతాయి. బయట నుంచి దీనికి హెవీ కేబుల్ లాగామండి, మెయిన్ బోర్డ్ నుంచి లాగాము. ఎందుకంటే ఎక్కువ ట్రాన్స్ఫారాలు ఉన్నాయి, కరెంట్ ఎక్కువ తీసుకుంటుంది. మనం మామూలు ప్లగ్స్ పెట్టామంటే మెల్ట్ అయిపోతాయి, హీట్ ఎక్కిపోతుంది. కాబట్టి మెయిన్ బోర్డ్ నుంచి తీసుకున్నాం మేము. ఎడుతుంది ఉందండి, దీనికి ఏం ప్రాబ్లం లేదు. ఒక స్విచ్ ఆన్ చేస్తే అన్నీ ఆన్ అవుతాయి. లేదు ఏదైనా వర్క్ చేసుకోవాలి, ఇండివిజువల్గా ఒక్కొక్కటి ఆఫ్ చేసుకోవచ్చు మనం. సపరేట్ బాక్సెస్ మనం ఆన్ చేస్తే ఇక్కడ ఇండికేటర్ కూడా వెలుగుతుంది బాక్సెస్. ఇవి మేము చేయించుకున్నామండి సపరేట్గా. దాన్ని సపరేట్గా మనం వర్క్ చేసుకోవాలంటే ఇండివిజువల్గా ఆఫ్ చేసుకొని మనం చేసుకోవచ్చు.
అదే అండి ఈరోజు మా వైరింగ్ సెటప్. ఇవి ఆక్సిజన్ ఫ్రీ అన్నీ అనేసి బ్రాండ్ ఉంటాయండి. అవి అయితే కాస్ట్ ఎక్కువ అవసరం లేదు. మీరు ఈ విధంగా 1.0 హ్యావెల్స్ కానీ గోల్డ్ మెడల్ కానీ తీసుకోండి. మేము మొత్తం ఇంటికి మొత్తం వైరింగ్ అదే తీసుకున్నాము. లెఫ్ట్ రైట్ స్పీకర్ కూడా అదే అండి బనానా క్లిప్స్. ఇది కూడా 180 వైర్, ఇది 1.0 సూపర్గా ఉంటుంది. దీనికి బ్యాక్ సైడ్ ఉందండి వైరింగ్, సీలింగ్లో కనపడకుండా తీసుకున్నాము. ఇంకా ఆ స్పీకర్కి అయితే మీరు గమనించి ఉంటారు, అట్లా స్టేర్ కేస్ నుంచి వెళ్ళి అలా వెళ్ళింది వైరింగ్. ఎక్కడ వైర్స్ కనపడవండి. ఎవరైనా చూస్తే ఇది ఆల్రెడీ ఇల్లు కట్టేటప్పుడు ఏమన్నా ముందుగా ఏమన్నా వైరింగ్ చేశారా అనుకుంటారు, కానీ లేదండి. ఈ పెయింట్ వర్క్ అంతా అయిన తర్వాత మేము చేయించుకుంది. సీలింగ్ కూడా పెయింట్ వర్క్ అయింది, అయినా కూడా ఎక్కడ మరకలు అనేది లేదు. నీట్గా ఫినిషింగ్ ఉందండి. అదొకటండి. మెయిన్ ఏమంటే తీసుకునే ఆర్సీఎస్ కేబుల్స్ మంచివి తీసుకోండి. మామూలుగా 100, 120 అలా లేకుండా అమెజాన్ అయినా బాగుంది. దీంట్లో అమెజాన్ ఆర్సీ కేబుల్స్ బాగున్నాయి. ఇవి కింద వచ్చేసి ఇది కేబుల్ క్రియేషన్స్ అండి. ఇది వేరే బ్రాండ్, ఇది కూడా మంచిదే అండి. ఇది కూడా కేబుల్ క్రియేషన్, ఇది అమెజాన్. ఇది ఆర్సీ కేబుల్ చాలా ఇంపార్టెంట్ అండి. మీరు ప్రియాంప్ చేసుకునేసరికి ఆర్సీ కేబుల్స్ మంచివి కొనండి. ఎందుకంటే సిగ్నల్స్ ట్రావెల్ చేసేది కాబట్టి. తక్కువ ఆర్సీ కేబుల్స్ వేసారంటే అంతగా ఉండదండి ఎఫెక్ట్. వైరింగ్ చేసుకోవడము చాలా ఇంపార్టెంట్. సిస్టమ్ పెట్టుకోవడం కన్నా మనం వైరింగ్ నీట్గా చేసుకోవాలి మనము. అది మనం ఇంట్రెస్ట్గా మనం చేసుకుంటేనే అండి. అది ఇలాగ ఎక్స్ట్రా వైర్ ఉందంటే ఇట్లా ట్యాగ్స్ చేసుకొని పెట్టుకోవడం బెస్ట్. టేపులు అందు కొట్టద్దండి, జిడ్డుగా ఉంటుంది. అవి ఊడదీయాలనే కష్టం. ఇవైతే ఈజీగా మనం ఓపెన్ చేసేయచ్చు, మళ్ళీ పెట్టేయచ్చు. దాన్ని ఇలా సపరేట్ ఉందంటే మనకు ఈజీగా ఉంటుంది. అప్పుడు కూడా కన్ఫ్యూజ్ అయ్యారంటే చిన్నది ఒకటి గడియారం బ్యాటరీ తీసుకొని మీరు చెకప్ చేసుకోవచ్చు. ఏ స్పీకర్ ఎక్కడ ఉందనేది మీరు టెస్ట్ చేసుకోవచ్చు. దాని ప్రకారమైన మీరు కనెక్షన్స్ ఇచ్చుకోవచ్చు. చిన్నది బ్యాటరీ వస్తుంది కదా మామూలుగా, రిమోట్ బ్యాటరీ, దాని ద్వారా మీరు టెస్ట్ చేసుకుని అయినా ఫిట్ చేసుకోవచ్చు. కానీ మేము ఈ విధంగా నీట్గా ట్యాగ్స్ వేసుకున్నాం దీనికి. ఏదైనా మాకు ట్రబుల్ వచ్చింది, సింపుల్గా ఇవన్నీ రిమూవ్ చేసేసుకోవచ్చు. ఇవి కూడా రిమూవ్ చేసేసుకోవచ్చు. ఈ టైప్ ఇచ్చామండి ప్లగ్ మేము. దీన్ని కూడా మనం సాకెట్ తీసేయచ్చు సింపుల్గా. తీసేసి మనం దీన్ని రిపేర్ చేసేసుకొని మళ్ళీ మనం దీన్ని ఫిట్టింగ్ చేసేసుకోవచ్చు. ప్రాబ్లం ఏముండదు. సింపుల్ మెథడ్ అండి, ప్లగ్ అండ్ ప్లే, ఈజీ మెథడు. కంపెనీ సెట్ మార్క్ ఉంటుంది. ఎక్కడే కానీ సిగ్నల్స్ డ్రాప్ కావడం మనకు అనుమానం ఉంటుంది. ఇన్ని వైర్లు ఉన్నాయి కదా, బిగిచ్చేసి లోపలికి పెట్టేసిన తర్వాత వర్క్ అవుతుందో లేదో అని మనకు అనుమానం ఉంటుంది. ఈ మార్క్ చేసుకుంటే మనకు ఎటువంటి అనుమానాలు ఉండవు. అదే క్లిప్స్ టైప్ అలా చేసుకున్నప్పుడు ప్రాబ్లం అవుతుంది. ఇవైతే పర్మనెంట్ ఉంటాయి, మనకు రస్ట్ పట్టవు. ఫ్యూచర్లో ఎటువంటి ప్రాబ్లం ఉండదు, లైఫ్ బాగా వస్తుంది. ఇది అట్మాస్ సబ్బూఫర్కి వచ్చేసి ఇట్లా వైరింగ్ చూడండి. మీరు బయటకు ఎక్కడ కనపడకూడదు. వైర్లు మనం వేలాడుతూ అలాగా మనం ఉన్నాయంటే చూడ్డానికి బాగుండదు. వైరింగ్ మనం ఇచ్చినా కూడా అసలు వైర్లు కనపడకుండా చేస్తే ఫీల్ బాగుంటుందండి మనకు. అదొక సాటిస్ఫైగా ఉంటుంది. ఈ వైర్ కూడా గమనించలేదు. చిన్న మేము పెయింట్ చేసేటప్పుడు కొద్దిగా ఇక్కడ ఇది ముందు 5.1కి ఉండే వైరింగే ఇది. అక్కడ చిన్న గాడి కొట్టించేసి మళ్ళీ ఆల్టెక్ లాగిచ్చామండి. అలా వచ్చింది మాకు అక్కడి నుంచి. ఇట్లా తీసుకున్నాం దీన్ని. ఈ సబ్బూఫర్ది కూడా వైరింగ్, ఆ ఎల్ఈడి ఉంది కదండి లైట్, దాని బ్యాక్ సైడ్ ఉంది వైరు. దాని బ్యాక్ సైడ్ ఉందండి వైర్, అది కనపడదు, లోపలికి దుబ్బేసాము. ఈ సబ్బూఫర్కి కూడా మీరు అబ్జర్వ్ చేస్తారంటే బ్యాక్ సైడ్ ఉందండి వైర్. ఇది బ్లాక్ వైర్, ఇది మీరు గమనించుంటారు. బ్లాక్ వైర్ ఎక్కడ కనపడవండి వైర్లు. అక్కడ తీసుకున్నాం, మళ్ళీ అక్కడ వైట్ సిమెంట్ పెట్టేసాము. ఈ స్పీకర్కి ఆ పైనుంచి కొద్దిగా లుక్ ఉండాలనేసి అట్లా స్ప్రింగ్ పైప్, వైట్ స్ప్రింగ్ పైపు అట్లా ఫోల్డ్ చేసి పెట్టాం దానికి లుక్ వైజ్గా. ఈ స్పీకర్కి బ్యాక్ సైడ్ ఉందండి. అది మనం వైరింగ్ లాగించేటప్పుడే మనము కొంచెం ఐడియాగా నీట్గా లాగించుకోవాలండి. వైర్లు కనపడకూడదు. మ్యాక్సిమం కనపడినాయంటే ఫీల్ ఉండదండి. తప్పదు, కొన్ని చోట్ల కనపడుతున్నాయి, తప్పదంటే మనం ఏం చేయలేము. వీలైనంత వరకు మనం వైరింగ్ నీట్గా లాక్కోవడం చాలా ఇంపార్టెంట్. ఇట్లా అట్మాస్కి కూడా ఇవ్వరగండి, ఎక్కడ వైర్లు అనేది ఉండదు మనకు. నీట్గా ఉంది ఫిట్టింగ్.
ఈ సబ్బూఫర్ వైరింగ్ వచ్చేసి మాకు ఇది ముందుదండి 5.1 కాబట్టి అప్పుడు మేము పైప్ కొట్టించుకున్నాము. ఈ విధంగా వచ్చేసిందండి. అది గోడలోకి వచ్చేసింది, అది గోడలోంచి ఇక్కడికి వచ్చేసింది అనమాట. మాకు ఏవి రిసీవర్కి స్పీకర్ కనెక్షన్స్ ఏమీ లేవండి, ఎటువంటి స్పీకర్ కనెక్షన్స్ లేవు. ఓన్లీ ఆర్సీఏ కేబుల్సే ఇచ్చాము. ఆ ఆర్సీఏ కేబుల్స్ కూడా 13 ఛానల్ దీనికి వెళ్ళింది. సెంటర్ ఛానల్ అట్మాస్ సోఫా సెట్ కింద ఉండే సబ్బూఫర్లకు దీనికి వెళ్ళాయి. రిమైనింగ్ 6 సబ్బూఫర్స్కి దీనికి వెళ్ళాయి అనమాట ఆర్సీఏ కేబుల్స్. ఓన్లీ ఏవి రిసీవర్ నుంచి మేము సిగ్నల్సే తీసుకున్నాం. సిగ్నల్స్ తీసుకోవడం వల్ల ఏమవుతుందంటే ఏవి రిసీవర్ మీద ఎటువంటి లోడ్ పడదు, స్మూత్గా ఉంటుంది, లైఫ్ బాగా వస్తుంది. ఏవి రిసీవర్ హీట్ కాదండి. మనం కంటిన్యూ 10 అవర్స్ వాడినా కూడా ఏవి రిసీవర్ హీట్ కాదు. లోడ్ అంతా ఇవి తీసుకుంటాయి అన్నమాట. ప్రియాంప్స్, ఈ ప్రియాంప్ లోడ్ తీసుకుంటాయి. ఏమున్నా లోడ్ అంతా దీని మీద పడుతుంది, ప్రాబ్లం ఏముండదు. దీంట్లో హెవీ బోర్డులు ఉంటాయి, మనకు ట్రాన్స్ఫార్మర్ 25 యాంపర్ ట్రాన్స్ఫార్మర్ కాబట్టి తట్టుకుంటాయి ఇవి. ఏవి రిసీవర్ని మనం ఓన్లీ సాఫ్ట్వేర్ ఉంటుంది దాంట్లో ప్రాసెసరు సాఫ్ట్వేర్ అంతకుమించి ఇంకేమి ఉండదండి. ఏవి రిసీవరు అంతవరకే మనం దీన్ని యూస్ చేసుకుంటే లైఫ్ బాగా వస్తుంది. దీంట్లో ఉండే మనం సాఫ్ట్వేర్ని యూస్ చేసుకోవాలి. మనం దీనికి స్పీకర్ కనెక్షన్లు ఇచ్చామని చెప్పి దీనికి స్పీకర్ కనెక్షన్స్ మనం ఇచ్చామంటే వెనకాల సాకెట్స్ ఉన్నాయని ఇచ్చామంటే వర్క్ అవుతాయి, కానీ అవుట్పుట్ ఏమి ఉండదండి. అవుట్పుట్ పడిపోతుంది. మీరు 80, 100 వాల్యూమ్ పెట్టినా కూడా ఏమీ ఉండదు, సరౌండింగ్ ఎఫెక్ట్స్ ఏమీ ఉండవు. హీట్ ఎక్కిపోతుందండి, ఏవి రిసీవర్ తొందరగా హీట్ ఎక్కిపోతుంది. అలా కాకుండా మీరు ఇట్లా ప్రియాంప్కి ఇచ్చారంటే ఇది లైఫ్ బాగా వస్తుంది. 10 ఏళ్ళు కానీ ఏమీ కాదు ఇది. ఈ ప్రియాంప్స్ మీరు చేయించుకున్నారంటే ఇవి కూడా ఏమీ అసలు ప్రాబ్లం ఉండదండి. మంచి కుమార్ బోర్డులు అటు కంపెనీ బోర్డులు వేసుకున్నారంటే అద్భుతంగా ఉంటాయి. ఈ విధంగా వైరింగ్, స్ట్రాంగ్ వైరింగ్, మీరు మంచి గేజ్ ఉండేది హ్యావెల్స్ కంపెనీ అట్లా గోల్డ్ మెడల్ కానీ చేసుకొని ఇటు బనానా సాకెట్స్ వేసుకొని మంచి బ్రాండ్, అంటే మరి హెవీ బ్రాండ్ ఏం అవసరం లేదండి. అమెజాన్ కానీ కేబుల్ క్రియేషన్స్ ఇవన్నీ బడ్జెట్లోనే ఉంటాయి, మంచి రేటింగ్ ఉంది. ఇలా వేసుకున్నారంటే ఎక్కడ సిగ్నల్స్ డ్రాప్ కావడం కానీ ఎటువంటి ఇష్యూస్ ఉండవు, లైఫ్ బాగా వస్తాయి, నీట్గా ఉంటుంది, ఆడియో స్మూత్గా ఉంటుంది, పర్ఫార్మెన్స్ కూడా అద్భుతంగా ఉంటుంది. మనకు ఎక్కడ అనుమానం ఉండదు. ఇన్ని వైరింగ్లు ఇచ్చేసరికి మనం పక్కాగా ఇచ్చేసి వదిలేసామంటే హ్యాపీగా ఉంటుంది. మనం ఏలు పెట్టే అవసరం ఉండదు. ఈ యాంప్లిఫైర్లో కూడా ప్రాబ్లం ఉండదు. లేదంటే లోపల షార్టేజ్ రావడము, స్పీకర్స్ బర్న్ కావడము, లేదంటే బోర్డులు కాలిపోవడము, ఇలాంటివన్నీ ఉంటాయి. నెక్స్ట్ వచ్చేసి ఈ టవర్ గురించి ఆల్రెడీ చెప్పానండి, పోల్కాడియో. ఇది సిరీస్ అయితే గుర్తులేదు, కానీ దీనిలో క్రాస్ ఓవర్ ఉందండి. దీంట్లో ఈ టవర్ అయితే పోయి మీరు ఏవి రిసీవర్కి ఇచ్చారంటే ఏమీ ఉండదండి అవుట్పుట్. అసలు వస్తుందా లేదో కూడా మీరు డౌట్ పడాలి. ఇంత టవర్కి దాదాపుగా 3.5 అడుగు 4 అడుగుల హైట్ ఉందండి. ఇది డెప్త్ 1 ఫీట్ ఉంది. ఇది ఇలా పెడితే వచ్చేసి ఇది టవర్ అండి. ఇది మీకు ఆల్రెడీ లాస్ట్ వీడియోలో చెప్పాను. ఇంత టవర్ మీరు ఏవి రిసీవర్కి ఇచ్చారంటే దీనిలో 2 సబ్బూఫర్స్, 2 మిడ్ రేంజ్, 1 ట్యూటర్ ఉందండి. ఇది మాకు దాదాపుగా 2 కలిపి 75,000 పడ్డాయి. ఈ 2 టవర్లు మీరు ఏవి రిసీవర్కి ఇచ్చారంటే ఇది 8 ohms 200 RMS. కానీ దీంట్లో ఉండే మనం ఇంత హెవీ టవర్లో ఉండే మజాను మనం ఎంజాయ్ చేయాలి అంటే ఏవి రిసీవర్కి ఇచ్చారంటే ఏమి అవుట్పుట్ ఉండదండి, అవుట్పుట్ పడిపోతుంది. అసలు అందులో క్రాస్ ఓవర్లు వాడారు దీంట్లో. ఆ క్రాస్ ఓవర్ వల్ల ఒక 20-30% వాల్యూమ్ కూడా పడిపోతుంది. బట్ మ్యూజిక్ కానీ ఏదన్నా బేస్ ఎఫెక్ట్ కానీ స్మూత్ ఉంటుంది, ఎక్సలెంట్ ఉంటుంది. ఇలాంటి టవర్ని మనం పూర్తిగా ఉపయోగించుకోవాలి, 100కి 200% ఉపయోగించుకోవాలి అంటే ఇట్లా మనం ప్రియాంప్ సెక్షన్కి ఇచ్చినామంటే దీంట్లో ఉండే దమ్ము తెలుస్తుంది మనకు. ఈ డబ్బు పెట్టినందుకు ఇంత హెవీ టవర్కి అనుకుంటాం మనం ఏవి రిసీవర్కి ఇచ్చినాక ఇంత టవర్ ఉంది, ఏం పర్ఫార్మెన్స్ లేదని బాధపడతాము. ఇలాంటి ప్రియాంప్ ఒకటి ఇచ్చామంటే దీంట్లో ఉండే దమ్ము ఎంత ఉందనేది మనకు తెలుస్తుంది. ఈ సబ్బూఫర్లు ఏవి అవసరం లేదండి. ఈ 2 టవర్లు ఈ ప్రియాంప్కు ఉండే ఈ బేస్ కంట్రోల్ స్టాండ్ ఫ్రంట్ కదా, ఈ బేస్ కొద్దిగా ఒక 60% పెట్టామంటే
ఆ క్లాత్ కూడా కదులుతుందండి. క్లాత్లో కూడా వైబ్రేషన్ వస్తూ ఉంటుంది. అంత ఆ రెండు లోపల ఉండే సబ్బూఫర్స్ మీకు లాస్ట్ వీడియోలో లోపల చూపించాను. స్పీకర్స్ ఎలా ఉన్నాయి అనేది మోడల్ చూపించాను. ఈ క్లాత్ కూడా షేక్ అవుతుంది అనమాట, అంత బేస్ వస్తుంది ఒక 60లో పెడితే. ఇది ఫుల్ పెట్టినా కూడా ఈ క్రాస్ ఓవర్ ఉండేదాని వలన ట్యూటర్ నీట్గా ఉంటుంది, క్లియర్గా ఉంటుంది. మరీ ఎక్కువగా డిస్టర్బెన్స్ లేకుండా స్మూత్ ఉంటుంది అనమాట. ఎందుకంటే కంపెనీది కాబట్టి పోక్ ఆడియో ఇది. ఇలా కింద రబ్బర్ మ్యాట్స్ యూజ్ చేసాము దీనికి, షేక్ కాకుండా. ఇల్లు తుడిచేటప్పుడు కింద చెక్క పాడు కాకుండా ఇలా రబ్బర్ మ్యాట్స్ ఇచ్చాము. ఇది మేము సెంటర్ ఛానల్ మేము చేయించుకున్నాం కాబట్టి ఇది అబ్జర్వ్ చేయండి. ఇది పూర్తిగా పెట్టాను ఫ్రంట్లో. సెంటర్ ఛానల్ చూడండి, 50%కే మాకు ఎక్సలెంట్ ఉంటుంది. ఎందుకంటే దీంట్లో క్రాస్ ఓవర్ ఏం లేదు. ప్లస్ 2 8 ohms ట్యూటర్లు ఉన్నాయి దీంట్లో. బుల్లెట్ ట్యూటర్స్ అండి అవి. కాస్ట్ తక్కువేం కాదు. 2 ఆల్రెడీ చెప్పాం, 6000 7000 పడ్డాయి. 2 ట్యూటర్లే 7000 పడ్డాయి. కొద్దిగా పెట్టినా కూడా అదిరిపోతుంది. ఈ వాల్యూమ్ చూడండి, ఇది ఫ్రంట్ బ్రాండెడ్ది కదా, పోక్ ఆడియో. ఫుల్ పెట్టాం. ఫుల్ పెట్టినా కూడా ఓకే, బాగుంది పర్ఫార్మెన్స్. ఇది చూడండి 50%లోనే ఉంది. ఇది మేము చేయించుకున్నాం కాబట్టి 50% 60%కే రోడ్డు పైకి వినపడుతుందండి సెంటర్ ఛానల్ వాయిస్. చాలామందికి సెంటర్ ఛానల్ వాయిస్ ప్రాబ్లం, వినపడదు అంటూ ఉంటారు. సెంటర్లో వాయిస్ ఏ ఉండదు మాకు అంటూ ఉంటారు. కానీ దీనివల్ల ఏమవుతుందంటే ఈ ప్రియాంపు మేము కస్టమైజ్ చేయించుకున్నాం. ఇది ముందు కూడా సెంటర్ పోకునింది, మీకు లాస్ట్ వీడియోలో చూపించాను. దీనివల్ల మేము కస్టమైజ్ చేయించుకొని 16 ohms పెట్టేసరికి కొంచెం పెట్టినా కూడా మాకు సూపర్ ఉంది పర్ఫార్మెన్స్. ఇది టవర్స్కి ఫుల్ పెట్టాలని వస్తుంది. ఇంకా సరౌండింగ్కి మేము పెద్దగా బేస్ పెట్టానండి, ఎందుకంటే ఆల్రెడీ మనకు సబ్బూఫర్స్ ఉన్నాయి. మళ్ళీ సరౌండింగ్ కూడా బేస్ ఎఫెక్ట్స్ కావాలంటే పెట్టుకోవచ్చు. దీంట్లో అవసరం లేదండి, 50 పెట్టాను దీనిలో ట్యూటర్స్ ఉన్నాయండి. సరౌండింగ్ బ్యాక్, అట్మాస్కి ట్యూటర్స్ ఉన్నాయి. అట్మాస్ హీలింగ్ ట్యూటర్స్. అట్మాస్లో కూడా బేస్ ఎఫెక్ట్ ఉంది. మేము అట్మాస్కి బేస్ 15 పెట్టానండి, ఎందుకంటే అట్మాస్కి ఆల్రెడీ 2 ఉన్నాయి సబ్బూఫర్ బాక్సెస్. అదే అద్భుతంగా ఉంటుంది. మళ్ళీ ఆ స్పీకర్లలో బేస్ పెట్టామంటే మ్యాచ్ కాదు. బేస్ తగ్గించాము. షార్ప్నెస్ కోసం కొద్దిగా ట్యూటర్ అనేది కొంచెం పెంచుకుంటామండి. అట్మాస్లో షార్ప్నెస్ వస్తే ఎఫెక్ట్ బాగుంటుంది. సరౌండింగ్లో కూడా షార్ప్నెస్ అనేది లేదండి, తగ్గించాము. అది కూడా 15 పెట్టాం. దాంట్లో కూడా షార్ప్నెస్ అవసరం లేదండి. అన్నిట్లో ట్యూటర్ల సౌండ్లు వచ్చాయంటే మనం వినలేం, కాబట్టి అది 50% చాలు. ఫ్రంట్ 100% పెట్టాల్సి వచ్చింది, ఎందుకంటే వాడు క్రాస్ ఓవర్ ఇచ్చాడు లోపల, మనం ఏం చేయలేము. 100% పెడితే స్మూత్ ఉంటుందండి, స్మూత్గా క్లియర్గా ఉంటుంది, సాఫ్ట్ ఉంటుంది బాగా. ఎందుకంటే వాడు సిల్క్ డూమ్ ట్యూటర్ ఇచ్చాడు, దానికి స్మూత్నెస్ బాగుంటుంది. ఇంకా అది ఫ్రంట్ లెఫ్ట్ రైట్కి బేస్ ఇది కొద్దిగా చాలు. మరి ఎక్కువ పెట్టినామంటే అవి తట్టుకోలేకుండా అండి స్పీకర్లు. ఈ యాంప్కి, ఈ హెవీ యాంప్లిఫైర్కి తట్టుకోలేకపోయేసి అది చాలా అసలు క్లాత్ కూడా షేక్ అవుతుంది. అందుకోసం మేము దీన్ని 60లోనే పెట్టాము. ఇంకా సెంటర్కి అయితే ఇంకా చెప్పనవసరం లేదు, ఎందుకంటే 16 ohms కాబట్టి కొద్దిగా పెట్టుకుంటాము. ఇవి కొద్దిగా పెట్టుకునేసరికి ఈ సబ్బూఫర్లు కూడా తగ్గించుకోవాలని వస్తుంది. ఇది కూడా 60 పెట్టుకున్నామంటే ఇది 60 ఉంటే మ్యాచ్ అవుతుంది. ఇది మనము 60 పెట్టుకొని ఇది 100 పెట్టామంటే మ్యాచింగ్ అంతగా అనిపించదు, బాగుంటుంది, ఎక్కువ బేస్ వాయిస్ వస్తూ ఉంటుంది. మ్యాచింగ్ కోసం ఇది కొద్దిగా ఇది ఎంత ఉందో ఇది అంతే పెట్టుకుంటే సరిపోతుంది కంట్రోలరు. అంతే అండి టాపిక్. మెయిన్ ఏమంటే కాన్సెప్ట్ బనానా క్లిప్స్ వైరింగ్ మీద కాన్సెప్ట్. మేము లాగిన వైరింగ్ ఎక్కడే కానీ వైరింగ్ అనేది ఎక్కడ కనపడదు మీకు. వైరింగ్ అనేది ఎక్కడ మీకు కనపడదు. మీరు అబ్జర్వ్ చేస్తారంటే ఎక్కడే కానీ మామూలుగా ఎన్ని లాగేసి ఇక్కడ లాగేసి వదిలేస్తారు. అట్లా కాకుండా మేము వెనకాల బ్యాక్ సైడ్ స్టోర్ రూమ్లో నుంచి లాగి దాన్ని అలా హోల్ తీసుకొని ఇక్కడి నుంచి మేము దాదాపుగా వైర్లు కూడా మేము బయటికి ఒక 2 meters వదిలాం. ఎక్స్ట్రాగా 2 meters అంటే ఒక 7 feet 8 feet వరకు మేము వైరింగ్ బయటికి లాగాము. ఎందుకంటే మనకు ఫ్రీగా మనం ఎప్పుడైనా రిపేర్ చేసుకోవాలన్నా ఫ్రీగా ఉండాలనేసి తీసుకొని రిపేర్ చేసుకోవడానికి కొద్దిగా ఎక్స్ట్రా వైర్ ఉంటే బాగుంటుంది. సెంటర్ ఛానల్ కూడా ఇక్కడ
ఇది ఏ విధంగా ఉందో ఇక్కడ కూడా ఒక హోల్ ఉందండి. అక్కడ నుంచి సెంటర్ ఛానల్ తీసుకున్నాము. దీనికి కూడా మీరు వైర్ ఎత్తికినా కూడా కనపడదు ఎక్కడ. దీనికి వైరింగ్ కనపడదు. ఎక్స్ట్రా వైర్ ఎప్పుడైనా వదులుకోండి, కనీసం 1 మీటర్ వైర్ అయినా వదులుకోండి. మేము ఏవీ రిసీవర్ కూడా బయటకు తీసేయచ్చు ఈజీగా. ఎందుకంటే ఈ ఆర్సీ కేబుల్ దాదాపుగా 2 మీటర్స్ తీసుకున్నామండి. 2 మీటర్లదంటే 7 అడుగులు ఉంది ఇది. ఇలా ఎక్స్ట్రా ఉంటే మీరు ఆడని చుట్టి పెట్టుకునే ఇబ్బంది లేదు, కానీ మీరు అక్కడికక్కడికి టైట్గా తీసుకున్నారంటే ఏవి రిసీవర్ ఎప్పుడైనా బయటికి తీయాలంటే తీయలేము మనము. ప్రాబ్లం అవుతాయి. సాకెట్స్ ఊడిపోవడము, లేదంటే ఏవి రిసీవర్ అనగల పిన్నులు పోవడము, అలాంటివన్నీ జరుగుతూ ఉంటాయి. ఎక్స్ట్రా వైర్ ఎప్పుడైనా కూడా ఇది పర్మనెంట్గా ఉండే వైర్ సెటప్ కాబట్టి 2 మీటర్లు కావచ్చు 2.5 మీటర్ అయినా మీరు ఫ్రీగా వదులుకొని దానికి రౌండ్ చేసేసి ఈ విధంగా దొరుకుతాయి. ఈ విధంగా వేసేసుకోండి. ట్యాక్స్ ఇట్లుంటాయి. ఈ విధంగా వేసుకున్నారంటే నీట్గా ఉంటుంది. టేప్ అని చేశారంటే ఎవరికి జిడ్డుగా అది పీక్కోలేక దాన్ని మళ్ళీ బ్లేడ్తో కట్ చేసి వైర్లు కట్టుకోవడము, ఈ ప్రాబ్లమ్స్ అన్నీ ఉంటాయి. ఈ విధంగా వేసుకున్నారంటే సూపర్గా ఉంటుంది. ఈ విధంగా రెడ్ బ్లాక్ సపరేట్గా ఒక్కొక్క టేప్ వేసేసారంటే కలిసిపోదు అన్నమాట. దాన్ని సపరేట్ ఉంటాయి. ఇవి కూడా ఈజీ అండి అసలు మెథడు. ఒకటి చూపిస్తాను చూడండి. ఈ విధంగా తీసేసేయడము, ఇట్లా పెట్టేసి నీట్గా స్క్రూలు బిగించేసామంటే లూజ్గా అనమాట. మళ్ళీ ఇట్లా పెట్టేసి అంతే ఫుల్ టైట్ అయిపోతాయి. ఈజీ మెథడ్ అండి. ఒక్కసారి ఫిట్ చేసుకుంటే అయిపోయి, జస్ట్ పిన్ అంతే. సింపుల్ మెథడ్. అలా కాకుండా క్లిప్పులు పెట్టి దొబ్బడము, అవి రస్ట్ పట్టడము, ఒకదానికి అంటుకోవడము, ప్రాబ్లమ్స్ వస్తూ ఉంటాయి, డిస్టర్బెన్స్ వస్తూ ఉంటుంది. ఇది క్లీన్గా నీట్గా ఉంటుంది. చాలామందికి తెలిసే ఉంటుంది ఇది. కాకపోతే మేము వాడిన సిస్టమ్ చెప్తున్నాను, మా ఎక్స్పీరియన్స్ చెప్తున్నాను. చాలామంది కరెంటు వైర్లు వాడద్దు అది ఇది అంటారు. ఏమీ కాదండి, మేము 5 ఏళ్ళ నుంచి వాడుతున్నాము. ఇవే బెస్ట్. మంచి లిడ్స్ ఉండే తీసుకోండి. హెవీ వైర్ అవసరం లేదు. 320 వైర్ ఏం అవసరం లేదు. 1.0 తీసుకోండి, 180 వైర్ తీసుకోండి. గేజ్ ఉండేది తీసుకోండి, కాపర్ తీసుకోండి, హ్యావెల్స్ తీసుకోండి, బాగుంటుంది. పెట్టుకున్నారంటే లైఫ్ బాగా వస్తుంది, ఎటువంటి సమస్య ఉండదండి. ఇది ఈ వీడియో అంతే అండి. థ్యాంక్ యూ సో మచ్. జై హింద్.